भयमेवस्ति शत्रु मम शक्ति अस्ति यतु अहं वस्तूनि परिवर्तुं शक्नोमि. ఓకే కదా, ఆల్ క్లియర్. ఓకే బాయ్. లైఫ్ ఎటో ముందుకు పోదు, మమ్మల్ని కూడా ముందుకు పోనివా? ఇలాంటి టైంలోనే నేను ట్రై చేసుకో. మేక్ ఇట్ స్టోన్ ఐసే. నేను చెప్పేది క్లియర్గా వినండి, వాళ్ళు చాలా డేంజరస్ క్రిమినల్స్. అసలు ఎంత పెద్ద దందా నడుస్తుందో తెలుసా నీకు? దీంట్లో ఇన్వాల్వ్ అయితే నీకే ప్రాబ్లం. సార్ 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 ఏమైంది ఏమైంది? షిట్ మ్యాన్, షిట్ షిట్ షిట్. నువ్వు పీల్చే గాలి, నువ్వు తాగే నీరు, నీ వెంటుండే నీడ, ఆఖరికి ఆకాశం కూడా నీ మాటే వింటుంది. బాక్స్ ఎక్కడ్రా? నువ్వేమనుకుంటే అది జరుగుతుంది. రా. అభి తో కుచ్ నహీ హో కర్ సక్తా. అసలు నీకేం జరిగిందో తెలియాలంటే ఒక ప్రాసెస్ స్టార్ట్ చేయాలి. పృథ్వీ ఇక్కడే ఉన్నాడు. సెండ్ ద బ్యాకప్ టీమ్ ఇమిడియట్లీ. నా కొడుకుని వదిలేదు ఈరోజు. రక్తం వచ్చేలా కొడితే సరిపోదు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.